안녕하세요 여러분, 단호근입니다. 오늘은 기본 음악 중 징글 폴더가 없을 경우 대처하는 법을 알려드리겠습니다. 이런 식으로 포토 앤 오디오 사이드바로 이동하면 사운드 이펙트라는 곳이 있는데요. 여기가 파이널 컷 프로 기본 음악과 효과음을 관리하는 곳입니다. 현재 저는 자주 사용하는 효과음을 따로 리스트로 만들어서 관리 중인데요. 리스트를 보면 기본 음악인 징글 폴더가 없죠? 하지만 그 외에 나머지는 모두 있습니다. 해결 방법은 정말 간단한데요. 파이널 컷 프로를 종료해주시고 앱스토어에서 아이무비를 다운받아주세요. 이건 맥 기본 앱이기 때문에 무료로 다운받을 수 있습니다. 다운이 끝나면 다시 파이널 컷 프로를 실행해주시고 리스트를 확인하면 징글 폴더가 새로 생겼죠? 징글 폴더는 알라이프 사운드 이펙트의 하위 폴더인데요. 알라이프 사운드 이펙트는 아이무비를 설치하면 자동으로 생성됩니다. 하지만 파이널 컷 프로 기본 효과음과 대부분 겹치죠? 중복되는 효과음을 제거하기 위해 파인더를 켜주시고 응용 프로그램에서 아이무비를 우클릭한 다음 패키지 내용 보기를 눌러주세요. 여기서 컨텐트, 리소스, 알라이프 사운드 이펙트 폴더로 가주시면 되는데요. 그러면 앞에서 봤던 효과음 폴더들이 보이죠? 여기서 징글을 제외한 모든 폴더를 삭제해주시면 됩니다. 그러면 이렇게 징글만 남는데요. 파이널 컷 프로에서 확인해보면 중복된 효과음이 사라졌고 징글만 남았습니다. 징글은 처음 입문하는 분이 사용하기 좋은 음악이 많으니까요. 다운받아서 직접 사용해보세요. 지금까지 시청해주셔서 정말 감사드리고요. 파이널 컷 프로 관련해서 궁금한 점 있으시면 이것 하나만 기억하시면 됩니다. 팝컷은 단호근.